Happy birthday to you. มื้อนี้ก็เป็นมื้อลงคลิปให้ลูกให้เต้าพร้อมละเด้อ อันอย่าสิทวงแม่ไว้คักหลายหลา เพิ่นว่า หนูคือบ่เห็นคลิปวันเกิดของหนูน่ะแม่ แม่พร มื้อนี้ก็จัดให้แล้วเด้อลูกหลาของแม่ เป็นวันเกิดครบรอบ 9 ปีของท่านประธานพรแล้วล่ะเด้อ 1 ปีมีหนึ่งครั้งค่ะ Happy birthday น้องมอสนะคะ เว้าง่ายๆ อย่าให้แม่ปากเปียกเด้อลูก แต่ว่ามายามใดล่ะแม่สวมหัวปากเปียกปากปอนเบิด พูดมันหยาบคักหยาบแน่กับท่านประธานกับหมู่อ้ายเพิ่นนี่นะ ค่ำแลงนี่ก็ได้พากันเข้ามาในบ้าน มาหาฝากท้องไว้เฮือนแม่เกี้ยงพี้ละเด้อ วันนี้กินเลี้ยงฉลองวันเกิดด้วยหมูกระทะ เป็นฟีลแบบเกาหลีเกาใจแหน่จักหน่อย ใส่ตะเกียบบ่ใส่ส้อมกะละเมอแหน่ พากันมาตุ้มมาโฮมพี่น้องป้องปายปู่ย่า โอ้ย ปู่มาแต่ไส ปู่เพิ่นก็ได้ไปเกิดไปขานเนาะ ก็มีแต่ย่าของเพิ่นมาละจ้า นั่นก็คือคุณยายแปรค่ะ หมู่ป้าๆ น้าๆ เพิ่นมาร่วมอวยพรให้ท่านประธานของพรในมื้อนี้ก็หลายผู้หลายคนเด้ แขกบ้านอาจารย์ก็มานะคะ พากันมาฮอดมาถึงเฮือนแม่เกี้ยง ก็หาแนวอยู่แนวกินลงสู่กันกิน ก็ได้หมูกระทะที่พรว่านั่นล่ะ กินไปได้ครึ่งท้อง ก็ได้เวลา Happy Birthday เฮ็ดจั่งใด พอสิเว้าขำขันไปจกเค้กออกมา ก็บ่ได้ว่าสิซื้อมาลัยคือกันนั่นแหม พอตะแกะกล่องออกมาเท่านั้น โอ้ย เออกันบักใหญ่ ป้าก้อยก็เอามาเซอร์ไพรส์ก้อนหนึ่งเด้ อีกก้อนหนึ่งแม่เกี้ยงก็ฝากป้าเจี๊ยบเขาไปซื้อ แต่ว่าแกะกล่องออกมา เอามาก็ซ้ำมาคือร้านเดียวกันแท้ พอตะสอบถามกันเท่านั้น ที่ไหนได้ร้านเดียวกันค่ะ หน้าเดียวกัน ตัวหนังสือก็อันเดียวกัน ติตั้งแต่อันหนึ่งมีชื่อน้องมอส อีกอันหนึ่งบ่มีชื่อ จุดเทียนตั้งเทียนขึ้น ลูกพรก็อย่าสิดีใจคักหลาย หน้าซื่นตาบาน อ้าว หน้าก็มาสู้แม่คักแท้ แม่ก็บานออก บานออก ไผบอกมากินข้าวแซ่บเนาะ ลูกก็บ่แยกใส่ฮอดหม้อหมูกระทะพุ้นนะ ขอบว่าเพิ่นฮ่ำฮีฮ่ำฮ้อนนำเค้กในมื้อนี้ เพิ่นก็ดีอกดีใจซื่นบานบักคัก แม่ก็ได้พากันร้องเพลงอวยพรกันไปละจ้ะ เทิงอวยไปนำ เทิงป้อยกันไปนำ เหมือนเก่าเหมือนเดิม คำว่าหาแม่พรนี่บอกเลยว่าบ่มีมื้อใดสิบ่ป้อยกัน ร้องเพลงให้เป่าเค้กกันละจ้า เพิ่นก็ได้อธิษฐานเด้ ขอให้ผมรวยๆ พะนะ ซ้ำมาถืกใจแม่กับพ่อเพิ่นคัก ปิดไฟเป่าเค้กเรียบร้อย ก็ได้เปิดไฟหนวนหมูกระทะกันต่อเลยค่ะ แนวมันสิอิ่มท้องอิ่มไส้อวยเฮือนอวยซานกันน่ะนะ